갑자기 여기가 어디지? 여긴 우리 동아리 방인데? 이건 이건 우리 개발 초기 설계도잖아. 설마 이건 말로만 듣던 운명의 타임슬립? 뭐? 나는 보조공학기기 마스코트, 너희는 보조공학기기 공모전 대상팀. 얘들아, 우리가 굳이 공모전 준비 시기로 타임슬립한 이유는 장애인들의 고용과 직업재활을 더 가까이에서 도울 첨단 ICT 보조공학기기를 아이디어 구상부터 설계, 모델링, 시제품 제작까지 더 제대로 해보라는 하늘의 뜻이야. 공모전 준비 시절로 타임슬립이라니, 이건 너무 가혹하잖아. 그 힘든 개발 과정을 처음부터 다시 겪어야 한다고? 얼마나 힘들게 탄 대상인데. ICT 보조공학기기 영웅들에게만 주어진다는 전설의 타임슬립을 하찮게 생각하니?